สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้เนาะ ตอนนี้เฮามาอยู่ที่สวนคือเก่าเนาะพี่น้อง หลังจากที่บ่ได้มาหลายมื้อเนาะ เพราะว่าเฮามาอาทิตย์ละสองมื้อ ก็คือวันเสาร์กับวันอาทิตย์เนาะ เพราะว่าอ้าวระหว่างแต่ 2 วันเนาะ เราก็มาเฮ็ดแต่มื้อนี้หั้นนะ ตอนนี้เฮาก็กำลังมา บ่แม่นกำลังมา ตอนนี้เฮากำลังเฮ็ดฮั้วพี่น้อง เพราะว่าเฮามาตั้งแต่เที่ยงพู้นแหละ มาหว่าง 10 โมง น้องอันออกมาแต่บ้านเนาะ มื้อเช้านี้เฮาก็ย่างหนามบักจับไปได้สองเส้นพี่น้อง มาตอนแลงอีก พอดีแล้วเนาะ ตอนเช้ากับตอนแลงพี่น้อง เฮ็ดบ่เต็มมื้อซ้ำนะ มันตอนเช้าตอนมอสิเพลกับตอนแลง ตอนนี้ก็กำลังย่างแล้วแหละพี่น้อง สี่เส้นเนาะ แต่ว่าบ่ทันสุดเนาะ กำลังสิย่างให้มันสุดพี่น้อง เดี๋ยวสิพามาเบิ่งก่อนเนาะว่าเฮาย่างแล้วมันเป็นจั่งใดเนาะ มันงามอยู่บ่ เสามันบ่อยากตรงกันปานใดพี่น้อง บัดบ่อนที่เขาเฮ็ดให้เฮาตอกอันนั้นหั้นมันบ่ตรง บัดนี้เฮ็ดให้เฮาใส่ ตอกหนามบักจับใส่หั้นนะ มันบ่ตรงกับเสา มันก็ยากแน่บัดนี้ นี่พี่น้อง เอาเบิ่งไปตั้งแต่เทิงเลยเนาะ ตั้งแต่บ่อนเฮามัดลวดลงไปนี้ ลงมาทางนี้พี่น้อง ยาวมาเลย นี่ประมาณนี้เนาะ หลังจากที่เฮาใส่เหล็กลวดแล้ว มันก็จะงามขึ้นแน่ เป็นจั่งใดพี่น้อง ก็คือที่ว่าน้องอันว่าเฮาบ่ได้ใส่ระดับเนาะ ว่าให้มันตรงกันนี่ บ่อนอันนี้มันบ่ตรง นี่ บ่ตรงกับอันนี้ เฮาก็ใส่อันนี้มัดเอา เฮาบ่ได้เฮ็ดระดับมันดีๆ แต่ว่าเฮาฝังไปเลยหั้นนะ บัดดินมันผัดเนิน เนินลงไปแต่เทิงลงลุ่ม เสามันก็เลยต่ำลง ต่ำลง ต่ำลงไปเลยหั้นนะ มันก็เฮ็ดให้แต่ละเสามันก็บ่ซื่อกัน บ่ตรงกันหั้นนะพี่น้อง นี่ละเอียดเนาะพี่น้อง เฮาเฮ็ดละเอียดแล้วเบิดเลย เบื้องเทิงตอก แต่ว่าก็ยังสิมีมามัดอีกอยู่ บางเสาเฮาก็บ่ทันมัด อันนี้ก็จะประมาณนี้พี่น้อง งามอยู่บ่เนาะ เป็นจั่งใดก็คอมเมนต์มาแหน่เด้อพี่น้องเอ้ย ว่าฮั้วเฮาเป็นแบบใด อันนี้เฮาเฮ็ดพอแต่บ่ได้ให้มันกันอิหยังหลายดอกพี่น้อง เฮ็ดพอแต่ว่าเป็นฮั้ว พอบ่ให้คนเขามาผ่านไปทั่วทีปหั้นนะ แล้วก็มาบ่ให้งัวเข้า พอได้ปลูกของต่อไปในอนาคต ก็เพื่อปลูกของ เฮ็ดส่ำนี้ก็งัวเข้าบ่ได้แล้วพี่น้อง แล้วก็นี่ก็ยับลงมา ลงมา มันมายากบ่อนอันนี้แหละพี่น้อง บ่อนมันจะต่อกันนี่นะเนาะ ลวดเฮาก้อนหนึ่งได้ 50 ประมาณ 50 เมตรเขาว่า แต่ก็บ่แน่ใจว่าได้ 50 หรือบ่ 50 เมตร มีต่ออีกพี่น้อง อันนี้ก็คือบ่อนต่อ ลวดก้อนหนึ่งมันมาสุดอยู่นี่ เอาวะ ก็มาต่อกัน ไป เอามานัด มื้อนี้ได้น้องนัดมาซอย สบายดี สบายดี โอ้ย ได้หมอมาซอยเวียกมื้อหนึ่ง หมอบ่ว่าง เอ้ย หมอว่าง ตอนพ่นข้าวหมอบ่ได้ไปซอยมาซ้ำมื้อนั้น เพราะว่าน้องอันก็คาเนาะ พ่นข้าว คาอาจจะกะจักมันพ่นมื้อใดมันก็บ่บอกซ้ำได้ มันนัดก็ดี เห็นแต่น้องเปาะว่าไปพ่นข้าว นี่พี่น้อง เฮามาสุดอยู่นี่แล้วก็มาย่างมาเบื้องนี้เนาะ ย่างมาเบื้องซ้ายมือ ตรงไปซ้ายมือเลยเนาะ แต่ก็ยังบ่สุด มื้ออื่นก็ยังว่าสิเอามาเพิ่มอีก ให้มันสุดฮั้วตัวเบื้อง ก็ได้ประมาณนี้ ไป นัด เอาไปสุดพู้น เอาไปดึงอยู่สุด เอาใส่แนวดึงเนาะ แนวดึง จักแนวดึงอิหยังแหละ เอามาใส่ดึงอันนี้ก็ได้ ได้เลย เอามาใส่ดึงลวดก็โอเค ฮะ ขอบคุณ บ่สู้ต่อ สบายดีพี่น้อง เฮ็ดฮั้วอีกแล้วพี่น้อง ใกล้สิแล้วละละ ยังอีกบ่หลายปานใด ใกล้สิได้พักผ่อน เหาะใส่ เดี๋ยวข้อยสิไปย่างเบิ่ง ย่างเบิ่งเส้นลุ่มสุด เอาอันนี้ก่อน ตอกมัดตัวนี้ก่อนบ่ จังไปย่าง ยังเส้นเดียวก่อน ไปพี่น้อง เดี๋ยวเฮามัดตัวนี้ใส่กับเสาก่อนเนาะ พี่น้อง ตอนนี้เฮากำลังดึงเนาะ เดี๋ยวสิพามาเบิ่งวิธีเฮาดึงพี่น้อง ว่าเฮาใส่อิหยังดึง เฮาดึงแบบใดเนาะ นี่พี่น้อง วิธีเฮาดึงเนี่ยนี่ เฮาใส่แนวนี้ดึง มันจะแบบ มันจะดึงทีละหน่อย นี่ เอาเกาะใส่ เออ เข่ง ตัวนี้เห็นที่สูงต่ำ สูงต่ำ ดึงดันเสาตัวนี้ไว้ ถ่ายอันนั้นแล้วต่อ ไม้ค้อน เพิ่นเด้เด้ ข้างหน้าจะหันลงอยู่ลุ่มแคมหัว นี่เด้ เฮาใส่อันนี้ดึง เข่งแล้วพี่น้อง คันเฮาดึงมามันก็จะแปะ จะดึงบ่ได้ มันเข่งแฮง เดี๋ยวก็ตอกใส่เสาตัวนี้ นะ ซุกเสาตัวนี้นี่ บ่ซุกไว้นี่ โอ้ ซุกไว้ทาง เออ อ่ะ ตอกตะปู เอา ดึงเบิ่งบัดนี้ ฝากเด้อ ฝากเด้อ เออ ปลดห้ำมาเลย ปลาลูก เออ ปลาทั้งนั้น โอเค อ่ะ เสียงปลดบ่ได้ เออ ดึง ดึงหมด ดึงไปทางนั้นเนาะ ดึง เอามาต่อ ยังสองอัน มัด แกะอันนี้ แกะมาดึงตัว ดึงมาแต่พุ่นเด้สองอัน หรือว่าดึงสุดเลยบ่ บ่ได้ มันก็จะว่าหอดที่อยู่ดีใช่ปะ เออ หอดไปเฮาก็ดึงอยู่หั่นก่อน ก็จะมาดึงอยู่นี้ แม่นแต่ว่า ใช่ไหมล่ะ โอ้ อยู่บนฉันดึงมา ทำเป็นงงเลยมึงนัด โอ้ หอดแดด พี่น้องเอ้ย หอดแดด สองคนแบบว่าคะแนนจะน้องนัดมาซอยเนาะมื้อนี้ ถ้าว่าซอยยากไหมพวก สามคนนี่มันพอกระเถิบ ไป แล้วเฮาสิมาดึงอีกสองเส้น ไปไม้ออกมานัด โอ้ เด้ไม้ไปเลยเนาะ ไปไม้อันนั้นมาอีกเนาะ แต่ดึงตัวนี้ก่อน ดึงตัวนี้ก่อน มันจังบ่ยากตัวนะพี่น้อง อันนี้เฮาสิดึงใส่กับเสาใหญ่อีกเนาะ ดึงใส่เสาตัวนี้อีก เออ ตัวเก่ามันเห็นแล้ว ไป เดี๋ยวดึงใส่เสานี้อีก ดึงก่อนพี่น้อง ส้นสุดท้ายแล้วพี่น้อง นี่วิธีเฮาดึง พอบ่ พอ อยากให้มันเคิ่งปูดนี่ได้บ่ ยังดึงได้อยู่ พอ พอ เอาละ เส้นสุดท้ายแล้ว โอ้ พอดีแดดบดพอดี เร็วๆ เร็วๆ แล้วแล้วนะเอ้ย แล้ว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  ยิ้มแน่ ยิ้มแน่ สิพาไป ไปดึงไว้ กูสิตอกได้ ต้องตอกเองเนาะ ไปดึงใส่ สุดๆ จะดึงไว้มันบ่ยากดอก ไปตอก โอ้ งามเฮ้ย แนมเบิ่งผิวเผินเนี่ย ไกลๆ ข้างๆ คันเป็นแนมเบิ่งมาเดี๋ยวก็ตัวต่ำตัวสูง มาแนมเบิ่งจังซี่นี่งามเนาะ คือจังมันแนมบ่ออกเด้ว่าตัวใดต่ำตัวใดสูง เนี่ยทางนี้งามไป แนมทางตัวเอง เออ ก็ส่ำนี่แหละฮั้วเนาะพี่น้อง งามส่ำนี่แหละ เฮาบ่ได้เฮ็ดไปประกวดเด้ ดึงหม่องนี้บ่ ดึงสิ เออ เอาน้ำมางัดมาสิ นะ งัดมาดึง แล้วก็ เออ มาอันนี้ก็เนาะ ดึงพี่น้อง อันนี้วิธีเฮาเข่งนะ คักเนาะ ทุ่นแฮงได้เติบ แต่ก่อนเฮาใส่แนวงัดเอาได้พี่น้อง ไม้ไผ่ได้ตะกี้ ไม้งัดเอา แต่เฮามีแนวนี้ก็คือจังว่าง่าย จักแนวอีหยังแหละนี่ น่าจะใส่ได้ประโยชน์ได้หลายรูปแบบเนาะ แบบเห็นที่เขาแบบ เขาแนวสไลด์รถเห็นดิ เขาล็อกล้อมัน เขาก็ดึงแนวนี้แหละ ดึงอีกวะ เอาวะ เด้ แต่มันก็ยัง มาตอกพีก่อนเตี้ยน้อยจังแนนเลย ตอกพีก่อน ดึงอีก หันมัน เอาไว้นั่น เอาไว้ก่อน เออ ป้าก็ได้ไป เนี่ย ทำงานตัวหนึ่ง อีกอันสุดท้าย ท้ายสุด เออ ไปเฮ็ดอันนี้มา เออ เฮ็ดงัดตัวนี้ งัดตัวนี้ก็สิ เมื่อยบ่นัด เมื่อย เมื่อย อดเอาล่ะ เดี๋ยวก็แล้วแล้ว เขียนใหม่นี่ เสาสุดท้าย แต่ว่ามื้ออื่นเฮายังสิเฮ็ดต่ออยู่เด้อพี่น้อง ยังต่อไปอีกหน่อยหนึ่ง แล้วก็งงลงห้วย บิ่ง เบิ่ง โอ้ ตัวนี้บ่ถึง ตัวนี้เหลือยาว ตัวนี้ก็ยาว ตัวนี้ยาวกว่าหมู่เลย มีแต่ตัวทำอิดเนาะ สั้นกว่าหมู่เนาะ ยาวคือไปตามระดับ ตีนตอกเลยครับ ตีนตอกใส่เบื้องอันนี้ เอาไปค้ำ ตอกเขา ตอกขึ้นก่อน ทำแทรกขึ้นมาเคาะงานเบิดเลยเด้ อย่าเข่งเด้อ มันสิยาน ถ้าตัวลุ่มยานกับตอกยานนำกัน มาตอก ตอกตะปูเลยบ่ เฮาต้องตอกยานแหละหน่อย บัดสมมุติว่าเฮา เข่งเอาซะนะ เฮาอันน่ะไป เฮาสุกหลักไปอีกค่ะ มื้ออื่น เอ้ย มื้ออื่นนะ มันก็จังสิได้เข่งนำกันเบิดสามเส้น เอามา เอาตะปูมา ทำเลย ไม่ยากหรอก เดี๋ยวเขาดึง เดี๋ยวจะจังดึงมันไป คือเตามันตีนเสาบ่แน่น โอ้ มันขุดบ่ได้ บ่นะ มันได้อยู่ คือตามตีนบ่แน่นทีเฮ็ดให้น้ำมันซึมลง มันก็ตีนมันดม ก็เคลื่อน ตีนจังแปลง เอาออกรถเลย เอาออก นั่นนะ จอบให้ จอบมัน เออ นะ ไป เรียบร้อย คือเอาอุปกรณ์ก่อน นะ โอ้ พอดีแดดเด้อบัดนี้พี่น้อง แล้วนะ ไป คือเอาคุกๆ เอาทราย เอามีด เอาพร้าเอา เอาไม้ค้อนค่ะ แล้วได้พี่น้องบัดนี้ ยิ้มนะ ยิ้มนะ ไปเอามาเนี่ย ถังตะปูนี่ แล้วพี่น้อง พอดีเดี๋ยวสิพาพี่น้องมาเบิ่งแบบไกลๆ เนาะ นี่ ให้พี่น้องเบิ่ง นี่ สิพาย่างไปทางนี้เลยพี่น้อง อันนี้ฮั้วเบื้องลุ่ม แล้วมาเนี่ยเบิ่งเบื้องนี่งามได้พี่น้อง เบิ่งทางข้าง บัดไปเบิ่งทางซื่อมันก็บ่อยาก หัวเสามันบ่อยากเพียงกันปานใด เกาะได้หั่นเนาะ เออ ได้อยู่ เข่งเติบ มื้อหน้าจังแปลงซะ นี่พี่น้อง แล้วเบิ่งทาง ส่ำงัวส่ำควายนี่เข้าบ่ได้ คนนี่เฮ็ดแต่เขาก็เข้าได้คือเก่า ก็มาใส่กำแพงพุ้นเนาะ ใส่กำแพงก็อยากว่าปีนเอาพุ้น ใส่กำแพงใส่น้ำหมากจับจังเข้าบ่ได้ เอาแก้วแตกใส่ก็ได้ แต่คันสิมาเฮ็ดกำแพงอ้อมสวนนี่ หัว สิบ่เบิดหลายพันล้านบ่เฮ้ย อ้อมแต่นี่หานี่ก็พอแฮงได้ได้พี่น้อง อ้อมแต่เบื้อง แบบเฮาสิบ่อ้อมเบิด เฮาสิมาอ้อมเบื้องแคมเบื้องหนึ่งนี่ก็พอแฮง นี่ฮั้วเฮา แล้วเรียบร้อยเนาะ พอดีมาเฮ็ดประมาณครึ่งมื้อ บ่เต็มมื้อซ้ำ ไปพี่น้อง เดี๋ยวเฮาสิเมือบัดนี้ ไปพี่น้อง ตอนนี้เฮาก็สิกลับแล้วเนาะ กับน้องนัดเนาะ แล้วเฮาก็สิเดินทางเมือกันเนาะ ว่าสิไปหาหลิ้นกับอ้ายคำแสงเนาะพี่น้อง กับเอื้อรัดอยู่หน้าในพุ้นแหละ ไปพี่น้อง สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง พ้อกันใหม่คลิปหน้าเด้อ ขอกล่าวคำว่าสำบายดีพี่น้อง